안녕하세요. 라이더 조슈아 오늘도 인사드립니다. 반갑습니다, 여러분. 자, 오늘은 제가 저의 우주의 명차 BMWGS의 앞바퀴를 탈거해 보겠습니다. 지난 6월에 장거리 투어를 갔다 온 다음에 앞바퀴가 수명을 다 하여서 새 걸로 바꿨습니다. 그런데 이 새 타이어가 너무 마음에 들지 않네요. 그래가지고 이번에 또 다른 걸로 바꾸려고 합니다. 앞바퀴를 빼서 샵으로 가져가면 타이어 교체 비용이 반 가격으로 줄어들더라고요. 그래서 어렵지도 않은 것 같아서 제가 앞바퀴를 빼보려고 합니다. 여러분 함께 하시죠. 자, 이제부터 필요한 연장 세트 준비하겠습니다. 네, 굉장히 깔끔하죠? 공구를, 연장을 종이 박스에다 담아오네요. 아주 깔끔해 부르. 먼저 앞바퀴를 빼더라도 바이크가 앞으로 쏠리지 않게 앞쪽에다가 잭을 서포트를 하겠습니다. 바이크 뒤에서 봤을 때는 왼쪽 앞바퀴 왼쪽 편으로 캘리퍼가 있는 곳에 볼트 두 개가 있고요. 그 다음에 스피드 센서가 있고, 그 다음에 엑셀 넛이 있고, 그 다음에 핀치 넛이 있어요. 핀치 넛이 그 엑셀 넛을 감고 있는 그 부분을 조여주는 게 핀치 넛입니다. 그리고 반대쪽 오른쪽에는 볼트 두 개가 브레이크 캘리퍼를 잡고 있고요. 그 다음에 핀치 넛이 있고요. 예, 그렇게 있습니다. 바퀴를 빼고 나면 후방에서 봤을 때 앞바퀴 왼쪽 편에 부싱이 하나 있습니다. 요거 절대 잃어버리시면 안 됩니다. 요거 잃어버리시면 정말 골치 아픕니다. 그리고 엑셀 샤프트에 기름이 발라져 있는데 요거 먼지나 이렇게 모래 같은 거 안 묻게 조심하시고요. 그리고 마지막으로 브레이크 캘리퍼 양쪽으로 다 떼셨으면 브레이크 잡지 마세요. 앞브레이크 잡으면 안 됩니다. 골치 아파집니다. 이제 앞바퀴가 완전히 탈거됐으니 샵으로 가져가서 새 타이어를 장착을 하고, 그리고 돌아와서 프론트 휠을 다시 인스톨 할 겁니다. 샵으로 가기 전에 제가 가지고 있는 타이어를 한번 보여드리겠습니다. 화면에 보시는 타이어 중에 오른쪽에 있는 것이 50대 50, 그러니까 50은 오프로드, 50은 온로드 할 수 있는 거고요. 그 다음에 왼쪽에 있는 타이어가 80은 로드, 20은 오프로드를 위한 타이어입니다.
자, 이제 타이어도 다 바꿨으니까 테스트 라이드를 한번 해봐야겠죠. 확실히 이전 타이어와는 완전히 다른 느낌이네요. 뭐랄까 50대 50 타이어는 제가 눕히려고 해도 눕지가 않고 자기 마음대로 다시 일어서려고 하는 느낌이 있었다면 80대 20 그러니까 로드 타이어는 제가 기울이려고 하면 같이 기울어지는 듯한 그런 느낌이 듭니다. 상당히 마음에 드는데요. 네. 테스트 라이드는 이 정도면 충분한 것 같고요. 사실은 저희 짝꿍님께서 시키신 심부름을 하기 위해서 나왔습니다. 그래서 한인마트에 가가지고 필요한 거 사가지고 집으로 돌아가도록 하겠습니다. 그럼 오늘은 이만 안녕!